안녕하세요. 경북안동 삼신당 공보살입니다. 선생님이 가죽 자켓을 보니까 이제 진짜 봄이 왔다는 게 느껴지네요. 그래? 네. 근데 나는 봄이 아니야. 왜요? 어? 왜요? 오늘 기분이 우울하게. 기분이 우울하세요? 몰라, 기분이 업이 안 되고 자꾸 기분이 다운이 돼. 날씨 때문에 그런가? 날씨도 날씨고. 네. 몰라, 좀 기분이 조금 약간 좀 이렇게 뭐 가을 타는 거 밑으로 센치해진다 그래야 되나? 오늘 가족분 때문일까요? 몰라, 좀 갑자기 급 외로워지는데. 어서 느껴지실 때 한번 불러드려 보겠습니다. 어우, 세다. 온몸에 소름이다. 씨입니다. 여자분이시고요. 근데 이분 좀 뭐고 직업이 이 목으로 하는 직업이야? 오! 맞아요. 목이 조금 쎄해. 목이 좀 쎄한 게 좀 뭐 이렇게 좀 따끔따끔하다 그래야 되나? 좀 목이 쎄하고 따끔따끔해. 이렇게. 아휴, 참 사연 많은 인생살이다. 오, 맞습니다. 사연이 많은 인생살이다. 가슴이 메이는 인생살이다. 맞습니다. 소설책이 12권이 모자린다. 눈물로 지새우는 세월도 많고 한지구 원전은 내 인생살이가 내가 입 다물고 살았다 그래. 입 다물고 살았고 내가 진짜 앞만 보고 달렸다 그래. 이거 점을 보려 그러니까는 코끝이 찡한 게 눈물부터 있잖아. 나와 쏟아지는 게 조금 많이 우울하고 슬프다. 나름대로는 내가 산다고 열심히 살았고 나름대로는 내가 힘든 모습 안 보이고 남한테 없어 보이지 않으려고 진짜 발버둥 치고 두 주먹 불끈 쥐고 있잖아. 진짜 다른 사람들의 노력이 몇 배를 하면서 살았다. 멸시를 안 당하려고 그랬다 그래. 무슨 말인지 모르겠지만 멸시를 안 당하려고 자기 나름대로는 있잖아. 엄청 있잖아. 바등바등거리 살았고 슬퍼도 웃고 다니고 아파도 웃고 다니고 행복하면 더 웃고 다니고 그렇게 내 자신을 숨기면서 살았다 그러셔. 근데 이 사람 건강은 괜찮나? 지금은 괜찮아 보이시긴 해요. 알려진 게 없어서. 근데 원래 아팠었어 어디가? 그것까진 잘 모르겠어요. 어디가 아프셨는지. 근데 원래 자기 관리가 좀 잘 하시는 분이라서. 좀 건강은 조금 이렇게 좀 지금 당장 무슨 그게 없더라도 건강은 조금 신경을 좀 써야 되겠다. 뭐 보이시는 게 있으세요? 지금 여기 눈 밑으로도 많이 떨리고 이 머리 이쪽으로도 좀 그렇고 조금 그러네. 그분을 조심해야겠군요. 이분은. 이 사람은 뭐를 보라고? 선생님 말씀하셨듯이 이분이 멸시 안 당하려고 사신 게 맞아요. 진짜 열심히 사셨는데 지금 선생님이 목으로 하는 직업이라고 말씀하셨잖아요. 그걸로 성공을 하셨어요. 그거를 다 이겨내고 그리고 나서 남편분을 만났는데 저는 여기서부터 궁금해요. 이 남편분이 4살 연하인데 4살 연하는 제가 그걸 불러드릴게요. 61년생이신데 이분과 좀 궁합이 좋아 보이시나요? 뭐 그냥 나이만 가르쳐주고 이제 일반이셔가지고 성까지 알려드릴게요. 박씨예요. 근데 둘이 뭐 어찌 됐든지 간에 그렇게 궁합이 나쁜 궁합은 아니야. 좋은 궁합이라는 거예요, 그러면? 그러면 이 두 분 사이에서 자녀가 있다면 그 자녀 괜찮아 보일까요? 95년생이에요, 자녀가. 나빠 보이지는 않는데. 여기 자녀가 하나뿐이야? 하나입니다. 여기는 머리가 많이 특출나. 맞아요. 머리가 엄청 비상하고 특출나. 여기는 이 자식이 높은 곳을 향해서 올라가라 이랬어. 많이 높은 곳을 올라가라. 생각지도, 그러니까 내 자식이 내 핏줄을 받고 우리 사이에서 저런 애가 태어났다는 게 영광이다 이래. 정말요? 몰라 그 소리를 하시네. 근데 본인들이 그렇게 생각을 한대. 이 아이에 대해서
되게 정성 들여서 뭐라고 해야 될까요? 되게 정성 들여서 낳은 아이이거든요. 그래서 더 머리가 좋고 특출날까요? 그런 부분도 있지. 그런 부분도 있고 또 이게 그런 게 있어. 그 왜 보통 이렇게 보면은 요 나이대하고 요 이제 요 지금 요 분의 나이대를 보면은 이 아이가 이제 이 나이대에 비해서는 나이가 조금 그거 하잖아. 그러니까 늦게 자식을 봤다는 소리거든. 맞아요. 나이에 비해서 늦게 자식을 맞아요, 봤다는 맞아요. 거거든. 그래서 내가 이 뭔가 모르게 틀을 맞춰놓고 계획을 짜고 뭔가 모르게 있잖아. 탁탁 정해져서 몰라 내 인생살이가 너무 고달팠기 때문에 내가 자리를 잡고 내가 자식을 낳았을 적에는 내 같은 인생살이를 안 살게 하기 위해서 엄청난 노력을 하고 애를 쓰고 그러니까 내가 못 해봤던 거 내가 못 누려봤던 거 내가 간 소리가 계속 나와 그러면서 저는 막 눈물이 쏟아지려고 그러는데 내가 못 해봤던 것들 내가 있잖아 못 누려봤던 거 못 먹어봤던 거 못 입어봤던 거 그거가 인생살이에 내가 한이 많고 원이 많은 거야. 살아온 인생살이가. 그거를 못하는 걸 이 딸이 다 해주고 싶었어. 이 딸을 다 해주고 싶었고, 이 딸은 진짜 내 같은 길 안 걷고, 내 같은 인생을 안 걷기 위해서, 이게 뭐라 그러니, 신랑도 엄청 따지고 골랐다 그래. 아, 정말요? 신랑도 따지고 골랐다. 신랑도 따지고 골랐고, 근데 이 신랑도 그렇게 막 드러나는 사람이 아니고 꽁꽁 숨가놨다. 맞아요. 이번에 공개됐어요. 아 그래? 네, 꽁꽁 숨가놨다 하면서 이래. 그 뭔가 모르게 자기 처지 때문에 남들 비난이라든가 손가락질을 받고 뭐 이런 그런 것도 있고 막 이제 뭐 겸사겸사 이제 이렇게 공개하지 않고 숨가놨다 그래. 그래서 하여튼가 모든 거를 계획적으로 그러니까 내가라는 소리가 자꾸 나와. 내가 못 해봤던 것들 내가 한이 많다 그러셔. 그래서 이 아이는 진짜로 모든 거를 다 누리고 음식 하나를 먹여도 그냥 하찮은 음식 안 먹였고 정성 진짜 정성. 그러니까 우리 엄마도 극성맞게 뭐 우리 아이는 유기농만 먹일 거야. 우리 아이는 뭐 해외에서 뭐 가져왔어. 우리 아이는 뭐 어디 제품만 먹어 하는 식으로 우리 집 애들이 명품만 입어 하는 이런 식으로 그렇게 키웠어. 그러면 되게 아끼면서 키운 거네요. 딸을. 그치. 뭐를 하나 먹여도 그냥 그거 뭐 약이라든가 식품 같은 거 먹여도 하나하나 따져가면서 의사한테 물어가면서 먹였을 거야 아마. 그냥 안 먹였을 거야. 그럼 계획해서 아이를 갖고 그 계획해서 남편분을 만나고 한 거면은 되게 완벽주의가 강한 성격이라도 볼 수도 있는 거네요. 성격상 그 완벽주의도 맞아. 모든 게 완벽해야 돼. 그러니까 남한테 있잖아. 그러니까 내 처지에서 이런 처지, 내 처지가 이런 처지이기 때문에 남들한테 손가락질 받을까봐 그 손가락질 받는 것도 싫고 네가 그런 데서 그렇지, 너막 그런 그렇지, 뭐 이렇지 뭐 네가 막 그런 소리가 싫어가지고 남한테 틈 안 보이고 남한테 그거 안 하고 그러니까 엄청 이빨 물고 두 주먹 묶어지고 살았다 그러잖아. 엄청 열심히 사시네요. 그랬다 그래. 그렇기 때문에 모든 게 있잖아. 내가 살아가는 환경을 되풀이 안 해주기 위해서 엄청 그렇고 나이가 이 정도면 진짜 옛날 사람이잖아. 그 그쵸, 옛날 사람들은 또 왜 이 자식에 대한 애착이 또 엄청 강했잖아. 지금 엄마들하고 또 틀리잖아. 그쵸. 그래서 좀 그런 부분도 많고 또 이 자식도 또 힘들게 가진 자식이다 이러셔. 알겠습니다. 누군지 알려드리고 좀 더 질문해볼게요. 인순이 님입니다. 응? 인순이. 결혼했어? 네. 결혼 90년대 결혼을 하셔가지고 나는 시집 안 가고 계속 혼자 있는 줄 알았는데. 이번에 그 방송 프로그램에서 남편분을 공개하셨어요. 오 진짜? 네. 4살 연하분 남편분이신데 뭐 골프 뭐 강사? 뭐 교수? 이런 거 하신다고 하시더라고요 지금. 나는 여직지 결혼 안 하고 혼자 사는 줄 알았다. 결혼 생활이 31년 차. 오래됐네. 나는 아직 그냥 이제 노처녀로 늙어갖고 이제 처녀 할머니 되는 줄 알았는데 아 결혼했구나. 선생님 말씀대로 꽁꽁 숨겨가지고 계셨나 봐요. 그래? 그래서 그러니까 나 진짜 결혼했는지 몰랐어. 난 끝까지 결혼 안 하고 처녀 할머니 되는 줄 알았어. 정성껏 아이를 가졌다는 게 결혼도 하기 전에
그 시부모님한테 허락을 받았대요. 야, 공부부터 하고 아이부터 먼저 갖겠다. 해가지고 허락받고 그 베란일에 맞춰서 남편분이 친구랑 캐나다에 있었는데 베란일에 맞춰서 오라고 그래가지고 계획적으로 해서 임신을 해가지고 지금 이 아이분을 가졌다고 해요. 저는 사실 좀 무섭거든요. 아니 옛날에 뭐 궁에 왜 임금이 뭐 어쩌먹고 그 왕비나 뭐 궁녀들을 뭐 그거 할 적에 별하늘 잡아갖고 날 잡아서 그거 한다 그 소리 들어봤어도 일반인이 또 이런다 한 소리 내용을 또 처음 들어보네. 그렇게 해서 가져서 그 아이 지금 이분이 이렇게 뭐 스탠포드 대학교도 나오고 막 마이크로소프트 되게 유명한 회사도 들어오고 할 수 있었던 걸까요? 당연하지. 노력 없이는 되겠냐? 가만히 있는데 뚝 떨어진 게 어딨어. 이분이 사실 혼혈이잖아요. 그치. 그 미군 흑인 혼혈인데 아이를 낳자마자 남편분한테 곱슬머리냐고부터 물어봤다고. 아, 그래? 네. 그리고 딸 곱슬머리야? 아니요. 다행이네. 생머리입니다. 그래서 남편분 닮아서 다행이다라고 이분도 그렇게 말씀하셨었대요. 근데 제가 궁금한 게 이 딸분이 미국에서 회사를 다닐 때 왼쪽 새끼 손가락을 잃어버렸어요. 그렇게 정성껏 지키는 자식인데 그런 거는 그냥 액땜이었을까요? 액땜도 액땜이고 너무 내한테 맞지 않은 가분한 걸 또 이렇게 하면 거기에 대한 또 이제 살개비가 들어오게 돼 있어. 그래서 그런 거야. 내가 아까 그랬잖아. 이 뭔가 모르게 내한테서 내 거기에서 이렇게 똑똑하고 이렇게 잘난 애가 나올 수 있을까 본인 스스로도 그렇게 한다 그랬잖아. 네. 그냥 그런 거야. 그러니까 내가 사주에 이제 그런 거. 이분은 아버지 얼굴도 모르고 자랐다고 하시더라고요. 뭐 아버지가 군인이라고 그러지 않았어? 미군인데 엄마가 이분을 가졌을 때 가버렸대요. 그 임신한 줄 알고는 갔는 거야? 저애 가는 거 알고 간 것 같은데 그래서 이분이 12살 때 연락이 한 번 왔었대요. 미국 와서 같이 살자고. 근데 이분이 이제 가면 엄마가 혼자 있으니까 그게 마음에 걸려서 안 갔다고 하시더라고요. 그 이후로는 다시 연락이 끊겼다고 합니다. 얼굴도 모르고. 그래. 그럼 처음부터 그 책임질 것 같으면 두고 갔겠냐? 그렇죠. 그래서 좀 이렇게 좀 많이 슬펐지 인생살이가. 맞아요. 손가락질도 많이 받고 어린 그래요. 시절에 따돌림도 많이 받고 맞아요. 놀림도 많이 받고 많이 힘들고 아팠지. 그래서 더 크게 되려고 더 노력하고 더 많이 힘들게 살았지. 마음이 아프다. 그렇죠. 근데 이분이 노래적으로는 성공을 되게 엄청 성공했잖아요. 그치. 지금도 열심히 도전하시고 계시고 나이가 좀 있으면 60? 70이다 야. 70인데도 아직도 노래를 그렇게 하시는 거면 자기 관리가 진짜 뛰어난 거잖아요. 그치. 이분이 그러면 앞으로도 음악으로 좀 더 새롭게 보여주실 수 있을까요? 이분은 도전 정신이 엄청 뛰어난 분이셔. 그래서 뭐든지 있잖아. 그 좀 새로운 거 도전 정신, 도전하는 거 이런 게 아직까지는 좀 계속 갈 것 같아. 근데 선생님이 아까 목으로 오는 걸 조심해야 된다라고 말씀하셨잖아요. 그게 언제쯤으로 보이세요? 이 목으로 오는 건 언제쯤이보다는 이 사주에 있잖아. 내가 노래를 잘하기 때문에 이 목으로 하는 데가 뭐 직업이냐 물었잖아. 그냥 이게 이제 이 목으로 오는 병인 것보다는 좀 이렇게 좀 목 조심을 조금 많이 해야 되고 머리로 쓰러지는 거 이런 거 좀 조심을 좀 해야 된다. 머리로 쓰러지는 거면 뇌혈관 뭐 이런 질환이겠네요. 뭐 풍 이런 거 있잖아. 알겠습니다. 마지막으로 이분께 뭐 슬픈 인생사 살아오셨는데 이제 눈에 넣어도 아프지 않을 딸도 없고 지금 따님분도 미국에서 회사 그만두시고 지금은 한국에서 거주하신다고 하더라고요. 왜 그 좋은데 때려치고? 그 왼손 새끼손가락을 잃으시면서 아마 직장을 그만두셨다고 그랬었던 것 같거든요. 제가 보기로는. 한 말씀 해주세요. 잘 하시라. 뭐 말해줄 거 뭐 있나? 그래도 뭐 내가 처해 있는 상황에서 꿋꿋하게 사절 안 하고 열심히 살고 열심히 그 활동했는 거에 그냥 박수를 보내고 또 앞으로도 더
좋은 모습으로 건강한 모습으로 오래오래 봤으면 좋겠다라는 바람이지 뭐. 알겠습니다. 감사합니다.